สวัสดีจ้า ขอต้อนรับท่านผู้ชมเข้าสู่ช่องหางหมูแชนแนล วันนี้เฮามาแกงหน่อไม้กินเที่ยง แต่ว่าพิเศษเด้ แกงหน่อไม้ใส่แม่เป้ง ว่าแกง แม่นี่แกงแต่หน่อไม้เด้ ของมักเนาะ แกงแต่หน่อไม้ แล้วเฮาตำข้าวเบือก่อน หน่อไม้ก็ต้มเรียบร้อยแล้ว ยองยานางเรียบร้อยแล้ว ข้าวเบือ แม่เป้งก็ต้มเอาน้ำเคี่ยวมันออก ใส่พริก อันนี้ใส่พริกแห้ง หอมแดง ตำข่าใส่นำเป็นไงคะ ข่าอ่อน หอมๆ จะได้หอมๆ ใส่หัวข่าอ่อนด้วย หอมอันขั่วแม่เป้งเลย เรียบร้อยแล้ว ให้แม่เป้งเขาต้มขั่วเอาน้ำเปรี้ยวมันออกก่อน ใส่แกงหน่อไม้ ที่เด็ดเลยมันแกงหน่อไม้ ใส่แม่เป้ง ของหากินยากเลย มีละ 60 บาทเอง 60 บาทได้แค่เนี้ย แล้วขั่วให้แห้งกัน แล้วสิทำการแกงได้จ้า แห้งแล้ว แห้งแล้ว อู้ย ไหม้ไปแท้ ขั่วแม่เป้ง อาหารชั้นสูง เดี๋ยวไปใส่แกงหน่อไม้เด้อจ้า เสร็จแล้ว จะมาทำการแกง ใส่ข้าวเบือ เครื่องแกง น้ำลายข้าวเบือ ใส่ข่าอ่อนนำ จะได้หอมๆ วันนี้เราก็จะไม่ใส่น้ำปลาร้า ใส่แต่เกลือกับชูรส ได้นิดหน่อยก็พอ แค่นี้ก่อน เดี๋ยวเค็ม ใส่หลายก็แซ่บหลาย ผงนัว ใส่บ่แซ่บแหละ แล้วก็เดือดก่อนนะจ๊ะ แล้วมาใส่ผัก ใส่ผักปังนั่นเอง ใส่ผักปัง แล้วก็ยอดกระถิน แทนชะอม บ่มีชะอม ผักปังลง แกงผัก มีประโยชน์นี่แหละ ของโปรดประโยชน์เยอะ แทนชะอม ไม่มีชะอม ใส่ยอดกระถินแทน แซ่บคือกันเด้อ ใส่ยอดกระถิน เคยแกงบ่ น้ำคือข้นแท้ เฮ็ดอัวรัวเลยบัดนี้ เดี๋ยวดีรอบนี้ก็มาใส่ใบแมงลักบัดนี้ ก็เป็นอันเสร็จ นี่ใส่แมงลัก ใส่ใบแมงลัก ผักนี่ โอ้ย มาเป็นสวนอีก แกงผักคักๆ เฮ็ดปวดตัวดีแท้ ข้นคัก หอมบัด เดี๋ยวเอามีดไปทีเด็ดก่อน ทีเด็ดของเรา นี่ปีก แกงหน่อไม้ใส่แม่เป้ง ว้าย สุดยอดเลยล่ะ หอมห่วยห่วยเลย พุ่นน่ะ อารมณ์ขึ้นไปแต่ แกงหน่อไม้ใส่แม่เป้ง ใส่ผักสัง ใส่ยอดกระถิน แกงผัก เอาข่าก็ใส่ สมุนไพรล้วนๆ อาหารชั้นสูง เบิ่งแม่เป้ง คือเข้าใจแม่เป้ง แซ่บสุดเท่านั้นล่ะ เสร็จแล้วจ้า ซิมมันก่อน เอ๊ะ เฮ็ดปวดตัวดีแท้ แซ่บ เสร็จแล้วจ้า แกงหน่อไม้ใส่แม่เป้ง ใส่ผักปัง แล้วก็ใส่ยอดผักกระถิน น้ำข้าวเบือข้นอัว ตัวข้นข้น แซ่บคักนัวหลาย ถ้าท่านผู้ชมมักชอบคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องห้างหนูแชนแนลแหน่เด้อจ้า ไปแล้ว ไปกินข้าว หิวข้าวแฮง